강력함과 휴대성을 하나로 네오 센스. 머리 말리는데 시간 내기 어렵거나 무거운 드라이기로 손목이 아프셨다면 주목하세요. 파테크위 BLDC 헤어 전문가용 미용실 드라이기 네오 센스 1650W가 그 문제를 스마트하게 해결해드립니다. 1650W의 강력한 소비 전력으로 빠른 건조가 가능하며 반영구적인 BLDC 모터에서 나오는 강력한 바람 덕분에 머리 말리는 시간을 줄일 수 있고 DC 모터에 비해 10배 긴 수명을 가지고 있습니다. 또 접이식 디자인으로 휴대가 간편하며 사용 후 보관도 쉽게 할 수 있어 번거로움을 덜어줍니다. 이런 매력적인 기능들이 사용자에게 최고의 편의성과 성능을 제공하죠. 현재 69%나 세일 중인 파테크 드라이기로 간편하고 빠르게 스타일링 완성하세요.